བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 주겔입니다. 먼저 헤드라인을 살펴보겠습니다. 티베트 중앙정부는 달라이 라마의 환생 문제에 대한 입장을 표명했습니다. 티베트 중앙정부는 중국의 코로나19 제로 정책으로 인해 티베트 국민이 위험에 빠뜨리고 있다고 했습니다. 대통령 펜파 츠링은 일주일간의 일본 공식 방문을 마무리했습니다. 유엔 회원국들이 중국의 티베트 탄압에 대한 우려를 제기했습니다. 호주 및 대만 티베트 사무소 대표들이 민주주의 수호를 위한 세미나에 참석했습니다. 워싱턴 티베트 사무소가 제20회 북미 티베트 협회 회의를 개최했습니다. 브라질 티베트 사무소 대표가 싱귤래리티 대학 베네룩스 프로그램에 참석했습니다. 자발적인 티베트 문제 옹호 회원들이 유엔 관리들에게 공통 호소문을 제출했습니다. 티베트 중앙정부 행정부 가샥은 달라이 라마의 환생에 관한 문제에 어떠한 정부나 개인은 간섭할 권리가 없다는 사실을 다음과 같이 명시적으로 밝혔습니다. 환생한 영적 존재를 인정하는 제도는 티베트 고유의 종교적 관습이다. 달라이 라마의 환생에 관한 종교적 관습은 14대 달라이 라마가 정한 책임과 위탁에 따라 수행되어야 한다고 했습니다. Any institutions of government institutions or individuals cannot indulge or have influenced on the reincarnation of the 14th Dalai Lama, which means that the Chinese government cannot interfere in the religious tradition of the reincarnation of the 14th Dalai Lama, which they have been seeking legitimizations, which they don't have traditionally. So this Kashag makes a stand, a very clear stand on the reincarnation of 14th Dalai Lama, whereby the authorities, the sole authority belongs only to His Holiness Dalai Lama. 가샥은 또한 중국 정부가 환생 문제에 대한 잘못된 이야기를 조장하기 위해 다양한 수단을 동원하고 있기 때문에 달라이 라마의 환생에 대해 입장 표명이 필요성에 따라 이 해명을 발표된 것이라고 설명했습니다. 중국 당국이 티베트에서 코로나19 유행에 대해 잘못 관리하고 있다는 보도에 이어 티베트 중앙정부 행정부 가샥은 9월 26일 월요일 언론 브리핑을 통해 중국 정부의 붐비는 식량과 의료용품 부족, 비위생적인 환경에 마련한 격리 시설에 머물 수밖에 없는 티베트인들을 적시에 지원해 줄 것을 요청했습니다. Central Tibet Administration also like to request or urge Chinese government not to detain those Tibetans who had expressed their opinion due to the sufferings. And if there's any need of facilities which need to be provided by the Central Tibetan Administrations, we are more than happy to provide the assistance. 가샥은 티베트 국민이 전염병에 맞서 싸울 수 있도록 면역 강화제, 티베트 의약품, 의료 장비, 간호사 및 자원봉사자의 형태로 모든 지원을 확대할 준비가 되어 있다고 했습니다. 또한 좌절감을 표현한 티베트인의 대중적 비판을 적절히 인정하고 정부의 잘못 관리에 대한 정직한 의견에 대한 보복으로부터 보호할 것을 촉구했습니다. 티베트 인권 및 민주주의 센터에 따르면 중국 관영 매체들이 중국 정부의 코로나19 대유행 봉쇄에 대한 잘못된 관리를 비판하는 티베트인들에게 경고했다고 보도했습니다. 티베트에서 코로나19 제로 정책을 엄격하게 시행함으로써 9월 23일부터 25일까지 라사에서만 다섯 명의 티베트인이 자살했다는 소식이 나왔습니다. 중국 당국은 올해 8월 8일 라사와 륓리 지역에서 22명의 확진자가 발생했다고 첫 코로나19 발병을 공식적으로 보도했습니다. 티베트 중앙정부의 발표에 따르면 현재 소위 티베트 자치구 격리센터에만 격리된 사람의 수는 약 5만 3,076명입니다. 티베트 중앙정부의 대통령 펜파 츠링은 9월 27일 화요일 일주일간의 일본 공식 방문을 성공적으로 마쳤습니다. 대통령은 9월 29일 목요일 치바 공과대학과 레이타구 대학을 방문하고 학생과 교수진에게 국제적 맥락에서 티베트에 대한 강연을 했습니다. 또한 대통령은 9월 30일 금요일 도쿄의 본교 시민회관에서 티베트, 위구르, 남몽골, 중국 공산당 아래 점령구, 공통의 기반 구축이라는 주제로 일본 국회의원, 싱크탱크 회원, 위구르와 남몽골 대표, 언론인들 중에 주요 연설자로 세미나에 참석했습니다. 기자 간담회에 참석한 대통령은 일본 12개 주요 언론사 기자들과 취재진을 접했습니다. 공식 방일 마지막 일정에서 대통령은 티베트 사무소와 사이타마 의과대학을 방문해 주 일본 티베트 국민과 사이타마 대표, 일본 12개 티베트 지원단체 회원들, 티베트 하우스 지지자, 후원자, 자원봉사자 등을 만났습니다. 이번 대통령의 방일 동안 국회의원, 대학 교수, 티베트 지지자들은 티베트 문제에 대한 지속적인 지지를 약속했습니다. 유엔 회원국들은 현재 제네바에서 진행 중인 제51차 유엔 인권이사회에서 중국의 조직적인 티베트 탄압에 대해 우려를 표명했습니다. 미국과 덴마크, 독일, 스웨덴, 스위스, 리투아니아, 유럽연합을 비롯한 국가들은 27개 회원국을 대표하여 중국의 심한 인권 침해를 언급해 티베트 상황에 대한 우려를 표명했습니다. 일본, 아이슬란드, 핀란드, 네덜란드, 룩셈부르크, 영국 대표단도 중국의 인권 침해에 대해 우려하고 있습니다. 위협받은 사람들을 위한 협회를 대표하여 제네바 티베트 사무소의 유엔 옹호 담당관 겔덴 초모는 티베트에서 일어나고 있는 코로나19 상황에 대한 중국의 잘못된 대처를 제기했습니다. 그리고 인권위원회가 중국을 대상으로 코로나19에 감염된 티베트인을 위한 의료 시설을 즉시 제공할 것을 촉구하고 2020년 6월에 중국에 관한 특별 회의를 소집하기 위한 50명 이상의 유엔 독립 전문가가 요청한 사항에 주의를 기울일 것을 호소했습니다. We urge this council to call upon China to provide timely medical facilities for COVID-infected Tibetan people and heed the June 2020 call by over 50 UN independent experts urging this council to convene a special session on China. 스위스와 리히텐슈타인 티베트 공동체는 9월 23일 금요일 유엔 인권 최고 대표 사무소 앞에서 새로 임명된 인권 최고 대표에게 티베트의 권리를 수호할 것을 촉구하는 평화적 시위를 벌였습니다. 덴리 추키 대표는 중국 공산당에 의해 억압받고 있는 티베트인을 대변할 책임을 지고 커뮤니티 구성원들에게 감사를 표했습니다. 티베트 공동체는 새로 임명된 볼커 투르크인 인권 고등 법무관에게 티베트 사람들의 목소리에 귀를 기울일 것을 요청하는 호소문을 제출했습니다. 호주 티베트 사무소 대표 갈마 생게와 대만 티베트 사무소 대표 겔상 겔첸은 9월 24일 토요일 시드니에서 중국 민주주의 연합이 주최한 민주주의의 수호 20대 중국 전국 인민대표 대회 이후 대만 해협 관계라는 주제로 이틀간 진행된 세미나 개막식에 참석했습니다. 갈마 싱게 대표는 티벳 문제의 투쟁은 중국 인민에 대한 투쟁이 아니라 중국 당국이 티베트에서 진행 중인 강경 정책에 반대하는 것이기 때문에 티베트 문제를 국제적 관심사로 다루어야 한다고 촉구했습니다. 티베트 문제가 평화적으로 해결된다면 티베트뿐만 아니라 전 지역에 유익할 것이라고 덧붙였습니다. 대만 티베트 사무소 대표 겔상 겔첸은 양안 관계의 관점에서 본 티베트 중국 관계의 미래 발전이라는 주제로 기조 연설을 했습니다. 이 세미나에는 티베트 측에서 호주 전역 티베트 커뮤니티 협회 회장인 겔상 체링과 중국 민주화 운동가, 중국 전문가, 호주와 뉴질랜드 중국 공산주의 희생자 연합 대표 등 50명이 넘는 참가자가 함께했습니다. 워싱턴 티베트 사무소는 9월 24일 토요일 이틀 동안 보스턴에서 제20회 북미 티베트인 협회 회의를 소집했습니다. 남결 제줍 대표가 환영사를 하고 보스턴 티베트 협회는 이번 회의를 주최했습니다. 회의에는 망명 티베트 의회 북미 의원 돈줍 체링과 덴진 직밋, 티베트 재단 이사 롭상 젠작 전 장관, 국제 티베트 캠페인의 임시 부회장인 덴초 갸초가 특별 게스트로 참석했습니다. 22개 티베트 협회의 회장과 비서가 이 회의에 참석했으며 그중 19개는 미국에서, 세개는 캐나다에서 있는 협회입니다. 브라질 티베트 사무소 대표 링징 겐캉은 싱귤래리티 대학 베네룩스 프로그램에서 티베트와 달라이라마 대화를 통해 티베트 중국 분쟁을 해결하기 위한 티베트 중앙정부의 노력을 알릴 수 있었습니다. 겐캉 대표는 싱귤래리티 대학의 공동 설립자인 디에데릭 크로츠의 개인 초청으로 프로그램에 참석했습니다. 싱귤래리티 대학 베네룩스는 네덜란드 남부의 기술 및 디자인 허브로 알려진 도시인 에인트호번에 기반을 두고 있습니다. 올해는 1,583명으로 구성된 280개 이상의 팀과 함께 사상 처음으로 여덟 명의 티베트 팀이 난민 행진에 참가했습니다. 링징 겐캉 대표는 팀 티베트를 격려하기 위한 서면 메시지를 보내고 주최 측의 지도력에 감사를 표했습니다. 티베트 중앙정부의 자발적인 티베트 옹호 단체 회원들은 9월 21일 수요일 티베트 옹호 훈련을 마치고 제네바 유엔 인권위원회 위원 간이에서 공통 호소문을 제출했습니다. 호소문은 유엔 인권이사회에 몇 가지 권고 사항을 제안하면서 라사에서 코로나 제로 정책을 구실로 티베트 국민이 학대를 받고 있다는 보고를 포함하여 유엔의 관심과 개입이 필요한 가장 시급한 인권 침해 문제 다섯 가지를 다루었습니다. 훈련 참가자들은 유엔을 방문하여 현재 진행 중인 유엔 인권이사회 제51차 정기회의와 유엔 부지를 참관하고 체험했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.